নিজর মা-বাফরে জবো করিয়া টুকরা টুকরা করিয়া ফ্রিজর বাক্সত ঢুকাইল। অউ সোনার বাংলাদেশর ইতিহাস ইতা। কুন ঘরো কয়জন মা-বাফ সুখী আছইন খবর লইন যান। অউ গত কয়দিন আগে এক মুরব্বি পাইলাম, এমন এক কাজু লইয়া বেটা আমারে কইলা, "রে বাপু, তুই থুড়া সাহায্য কর।" আমার লগরে জিকাইলা, "চাচা, ফুয়াইন-উয়াইন আছে নি?" কইতো আগ করি কান্দন ধরিছে। কইলাম, "রে বা, আর মাতাইও না, কারণ বেটার ভিতরে কুন আগুইন জ্বলের একমাত্র বেটা আর আল্লাহ ছাড়া কেউ জানে না।" বউত মা-বাফর ইলা আগুইন আছে না নাই? ফুয়াইন আছইন, কিন্তু ফুয়া আর এখন ইবায়দি নাই। তান সারা হুয়াগ আর মায়া সারা গেছেগি হউর বাড়ি মুখে। মাতলেও তো বেজার। অথচ আমার নবী কেমন নবী আছলা, একটা মিনিটর লাগি মনো করো। আজকে নিমকহারামির চরম সীমাত আমরা পৌঁছি গেছি। ভাইয়ে বইনরে মায়া করতে চায় না, বইনে ভাইরে মায়া করতে চায় না। মাতরা নাই, মুটেও নাই। অলা বালাইন ফুয়াইন আছইন, অত বালা ফুয়াইন আছইন, নিজর মা-বাফরে লাথি আর মাটির মাঝে ফালাইয়া। ইলাও মা-বাফ আছইন, গাড়িত তুলিয়া মা-বাফরে নিয়া ঢাকা মেডিকেল কলেজর সামনে ডাস্টবিনর ময়লার মাঝে মারে লাত মারি ফালাইয়া ফুয়ায় প্রাইভেট গাড়ি মারিয়া গেছে। কিয়ামতর আলামত যে 14টা নবীজি কইয়া গেছইন, আলামতে সুগরা, একটা একটা করি যাচাই করি দেখউক্কা, প্রত্যেকটা আলামত আজকে সমাজো প্রকাশ অইগেছে। হুজুরে ফরমাইছলা, এমন এক সময় আইবা আমানতর খেয়ানতদারি অইযিবো, আমানত খেয়ানত অইযিবো। একেবারে বুকুত সাহস রাখিয়া কউক্কা চাইন, আজকে কয়জন মানষর গেছে আমানতদারি ঠিক আছে? জি? মসজিদর পয়সা মারিয়া খাইলার, ইলাও ডাকাইতর ফুয়া আমার দেশো আছে। মাদ্রাসার ক্যাশ মারিয়া খাইলার, ইলাও উবা ডাকাইত আমার দেশো আছে। কাম নাই, ফালাউক্কা সরকারি কাম আর রাস্তার আর পুলর কাম, হিতা বউত দূরই থউক্কা। মসজিদর ক্যাশ মারিয়া খাইলার। আফসোস। অথচ আইজ তনে 20-25 বছর আগে আমরার ময়-মুরব্বির মুখো হুনছি, ইলাও মসজিদর ক্যাশিয়ার আছলা, যে টেকা উঠছে চাচা ফেস মারি থুইছে, 10 বছর বাদে অউ টেকাগুন নোটখান বদলাইছে না কেনে, যুদি আমানতর খেয়ানত অইযায়। ইলাও মানুষ ই জমিনো আছইন না নাই? আছইন। নবী সাল্লাল্লাহু আলাইহি সাল্লামে ফরমাইলা, যে সময় আমানতর খেয়ানত অইযিবো, ইটা আলামতে সুগরা, কিয়ামতর আলামত। কিয়ামতর, কউক্কা, কিয়ামতর আলামত, মানে কিয়ামত নিকটবর্তী। হুজুরে ফরমাইলা, এমন এক সময় আইবো, গান বাজনা বাড়ি যিবো। মাত্র দুই তিনটা মনো করাই দিলে তুই গিয়া বুঝিলিবা নে কিয়ামত বর্তমান যেটা শুরু অইছে, ইগুলা কেনে অইছে। গান বাজনা বাড়ি যিবো, বর্তমানে গান বাজনা বাড়ছে না কমছে? জি? জি না, কমছে। হায় রে। এক সময় মানষে গাউয়ে গাউয়ে গাটুয়া নাচাইতো, যাত্রা গান করতো, ইতা বন্ধ অইছে। ঠিক ই সময় আইছিল গ্রাম ভিত্তিক, গাঁও ভিত্তিক, আর এখন আল্লায় দিলে গাঁও তো লাগে না, গ্রামও লাগে না, সবর ঘরে ঘরে এখন গান শুরু অইছে। টেলিভিশনর বাক্স হামাইয়া গান কমছে না বাড়ছে? চালাইন জানো, দেখইন জানো, কয় মিনিট আল্লার নাম আর কয় মিনিট শয়তানর নাম। অতদিন আছিল টেলিভিশন, এখন তো আল্লায় দিলে আরো আগুয়াইছে, পকেটে পকেটে গান ঢুকি গেছে। মাতইন না কেনে? অউ যেন লকটাইছইন কতটি, দেখরা নি? যে সবটি কামাইয়ারা চাচাইন। ইলাও গান গাওয়ায় একেবারে লেফর তলে হামাইয়া বাবা আর ফুয়া এক বিছনাত, বাবায় কইতাও পাররা না, লেফর তলে হামাইয়া কানেদি পাইপ এগু লাগাইয়া চুপ দের। মাতইন না কেনে? আছে নি? এমনও আছে, বড় মসজিদর জামাতো গিয়া শরিক অইছে, জোহরর নমাজো নাইলে আসরর নমাজো, ই দুইটা নমাজ তো অইলো আস্তে আস্তে কেরাত পড়া, মনে মনে পড়া। ইমাম সাব খালি কেরাত শুরু করছইন আর ভাইসাবর মোবাইল তনে যেন গান শুরু অইছে। বুঝা যায় ইমাম সাব হুনছইন না, আইজকে আশুদ্ধ অইয়া হুনিলাও এক লগে। আফসুস, নবীজি ফরমাইছইন কিয়ামতর আলামত। এমন এক সময় আইবো, সন্তানে মা বাপর লগে অলা দুর্ব্যবহার করবো, মুনিবে যেলা তার গুলামর লগে দুর্ব্যবহার করে। জানি না আপনারা মানবা কি মানতা নায়। ফুয়া ফুড়িন্তে বাপর লগে মার লগে অত খারাপ ব্যবহার করবো, একজন চাকররে যেলা তার মালিকে ব্যবহার করে। হাদিস শরীফর ভাষা অইলো, মুনিবে গুলামর লগে ব্যবহার। কুনু মালিকে তার চাকরর লগে খুব ভদ্র ভাষা দিয়া আপনে করি মাতইন নি? হেই, ওবায় যা, ওবায় আয়, ওবায়, ওতা কর, ওতা কর। নবীজিয়ে ফরমাইছইন, ইলা এক সময় আইবো, নিজর মার, নিজর সন্তান অইয়া মা-বাফর লগে খারাপ ব্যবহার শুরু করবো। বাংলাদেশো মনে অয় ইলা কুনু ফুয়াইন ফুড়িন নাই, মাতরা নাই, মুটেও নাই। ওলা বালাইন ফুয়াইন আছইন, অত বালা ফুয়াইন আছইন, নিজর মা-বাফরে লাথি আর মাটির মাঝে ফালাইয়া। ইলাও মা-বাফ আছইন, গাড়িত তুলিয়া মা-বাফরে নিয়া ঢাকা মেডিকেল কলেজর সামনে ডাস্টবিনর ময়লার মাঝে মারে লাত মারি ফালাইয়া ফুয়ায় প্রাইভেট গাড়ি মারিয়া গেছে। ইলা ফুড়িন আছইন, ঐশী নামে এক ফুড়ির কথা ফাউরিলছইন আপনারা।